హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో ఈరోజు ఉదయం శ్రీమద్ భాగవత పారాయణ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈ భాగవతం కార్యక్రమంలో మనము మూడవ స్కందం, తృతీయ స్కందము, అందులో మొదటి భాగంలోని 5వ అధ్యాయంలో ఉన్నారు. సో ఈ 5వ అధ్యాయము మైత్రేయునితో విదురుని సంభాషణము అనేటువంటి అధ్యాయము. సో ఈ అధ్యాయంలో ఇప్పటివరకు 5 శ్లోకాలను పూర్తి చేసుకొని, సో ఈరోజు మనము 6వ శ్లోకాన్ని చూడడానికి, అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, వినిపిస్తుంది కదా? వినిపిస్తుంది. ఓకే. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ. జయ గోపీ జన వల్లభ గిరివరదారీ. జయ యశోదనందన వ్రజ జన రంజన యమునా తీరవనచారి. జయ రాధా మాధవ కుంజ విహారీ. హరే కృష్ణ.
సో ఈరోజు శ్రీమద్ భాగవతంలోని 3వ స్కందము 5వ అధ్యాయంలోని 6వ శ్లోకం నుండి మనము చూద్దాము. హరే కృష్ణ ప్రభు. హరే కృష్ణ. కొంతమందికి అన్మ్యూట్ ఇచ్చేసి ఉంచుకోండి. హరే కృష్ణ. 6th శ్లోకమే కదా ప్రభు? అవును ప్రభు. ఓకే. హరే కృష్ణ. సార్ నేను ఈ శ్లోకం మొత్తం చదువుతాను ఫస్ట్. యథా పునఃస్వేక ఇదం నివేశ్య సేతే గుహాయాం స నివృత్త వృత్తిః యోగేశ్వరాదీశ్వర ఏతద్ అనుప్రవిష్టో బహుదా యథాసీత్. హరే కృష్ణ. ఇచ్చేసేయండి ప్రభు. కొంతమంది ఓకే ప్రభు. నాతో పాటు చెప్పేసేయండి ప్రభుజీ, సార్, మాతాజీ, కొంతమంది. యథా పునఃస్వేక ఇదం నివేశ్యే యథా యథా పునఃస్వేక ఇదం నివేశ్య యథా పునఃస్వేక ఇదం నివేశ్య తేత గుహాయాం స నివృత్త వృత్తిః తేతే గుహాయాం స నివృత్త వృత్తిః తేతే గుహాయాం స నివృత్త వృత్తిః యోగేశ్వరాదీశ్వర ఏక ఏతత్ యోగేశ్వరాదీశ్వర ఏక ఏతద్ యోగేశ్వరాదీశ్వర ఏక ఏతద్ అనుప్రవిష్టో బహుదా యదాసిత్. అనుప్రవిష్టో బహుదా యదాసీత్. అనుప్రవిష్టో బహుదా యదాసీత్. హరే కృష్ణ. యథా పునఃస్వేకం ఇదం నివేశ్య సేతే నివృత్త వృత్తిః योगेश्वर यथा पुनस्वेक इदं निवेश्य सेते गुहायां स निवृत्त वृत्तिः यथा पुनस्वेक इदं निवेश्य योगेश्वरादीश्वर एक एतद् अनुप्रविष्टो बहुधा यदासीत् योगेश्वराधीश्वर अनुप्रविष्टो बहुधा योगेश्वरादीश्वर एक एतद् अनुप्रविष्टो बहुधा यथासीत्
अनुप्रविष्टो హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. యథా పునఃస్వేక ఇదం నివేశ్య సేతే గుహాయాం పునఃస్వేక ఇదం నివేశ్య సేతే గుహాయాం సనివృత్తవృత్తిః యోగేశ్వరాదీశ్వర ఏక ఏతద్ అనుప్రవిష్టో బహుదా యథాసీత్. హరే కృష్ణ. మాతాజీ ప్రభుజీ ఒక్కొక్కళ్ళు వరుసగా చదివించారు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. యథా పునఃస్వేఖ ఇదం నివేశ్య చేతే గుహాయాం సనివృత్త వృత్తిః యోగేశ్వరాధీశ్వర ఏక ఏతత్ అనుప్రవిష్టో బహుధా యథాసీత్. హరే కృష్ణ ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. దండోత్ ప్రణామ్ ప్రభుజీ. హరే యథా పునఃస్వేక ఇదం నివేశ్య సేతే గుహాయాం సనివృత్త వృత్తిః యోగేశ్వరాధీశ్వర ఏక ఏతత్ అనుప్రవిష్టో బహుధా యథాసీత్. ధన్యవాదాలు ప్రభుజీ. దండోత్ ప్రణామ్. హరే కృష్ణ. హరే కృష్ణ. యథా పునఃస్వేక ఇదం నివేశ్య సేతే గుహాయాం సనివృత్త వృత్తిః యోగేశ్వరాధీశ్వర ఏక ఏతత్ అనుప్రవిష్టో బహుధా యథాసీత్. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. యథా పునఃస్వేఖ ఇదం నివేశ్య సేతే గుహాయాం సనివృత్తవృత్తిః యోగేశ్వరాధీశ్వర ఏక ఏతత్ అనుప్రవిష్టో బహుధా యథాసీత్. హరే కృష్ణ. యథా హరే కృష్ణ ప్రభుజీ. యథా పునఃస్వేక ఇదం నివేశ్య సేతే గుహాయాం సనివృత్త వృత్తిః యోగేశ్వరాధీశ్వర ఏక ఏతత్ అనుప్రవిష్టో బహుధా యథాసీత్. హరే కృష్ణ ప్రభుజీ. యదా హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. యదా పునఃస్వేఖ ఇదం నివేశ్య ते गुहायां सवि निरुक्तरुत्तिः योगेश्वराधीश्वर एक एत धनु प्रविष्टो बहुधा यदासीत्. हरे कृष्ण. हरे कृष्ण प्रभुजी. हरे कृष्ण. यदा पुनः स्वेक इदं निवेश्य सेते गुहायां सन्निवृत्त वृत्तिः योगेश्वराधीश्वर एक एतत् अनुप्रविष्टो बहुधा यथासीत्. हरे कृष्ण प्रभुजी. हरे कृष्ण. हरे कृष्ण प्रभुजी. हरे कृष्ण. यथा पुनः स्वेक इदं निवेश्य सेते गुहायां सनिवृत्त वृत्तिः योगेश्वराधीश्वर एक एतद् अनुप्रविष्टो बहुधा यथासीत्. हरे कृष्ण. हरे कृष्ण. हरे कृष्ण प्रभुजी. यदा पुनः स्वेक इदं निवेश्य सेते गुहायां सनिवृत्त वृत्तिः योगेश्वराधीश्वर एक एतत् धनु प्रविष्टो बहुधा यदासीत्. हरे कृष्ण प्रभुजी. हरे कृष्ण. हरे कृष्ण प्रभुजी. हरे कृष्ण. यथा पुनः स्वेका इदं निवेश्य सेते गुहायां सनिवृत्त वृत्तिः योगेश्वराधीश्वर एक एतत् अनुप्रविष्टो बहुधा यथासीत्. हरे कृष्ण. हरे कृष्ण. हरे कृष्ण प्रभु.
यथा पुनः स्वेक इदं निवेश्य शेते गुहायं सा निवृत्तवृत्तिः योगेश्वराधीश्वर एक एतत् अनुप्रविष्टो बहुधा यदा आसीत्। हरे कृष्ण। हरे कृष्ण प्रभु जी। हरे कृष्ण। यथा पुनः स्वेक इदं निवेश्य शेते गुहायं स निवृत्तवृत्तिः योगेश्वराधीश्वर एक एतद् अनुप्रविष्टो बहुत यथा आसीत्। हरे कृष्ण प्रभु जी। हरे यथा पुनः स्वेक इतं निवेश्य शेते गुहायं स निवृत्तवृत्तिः योगेश्वराधीश्वर एक एता अनुप्रविष्टो बहुधा एतासीत्। हरे कृष्ण। हरे कृष्ण। ఓకే, హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూసినట్లయితే, హరే కృష్ణ, యథా యథా అంతగా అంతగా పునః పునః తిరిగి తిరిగి స్వే తన యొక్క కే ఆకాశ రూపమునందు ఇదం నివేశ్య ప్రవేశించి సేతే శయనించును గుహాయాం విశ్వమునందు సహా అతడు దేవదేవుడు నివృత్త యత్నము అవసరము లేనివాడు వృత్తి జీవనార్థము యోగ ఈశ్వర సమస్త యోగ శక్తులకు ప్రభువు అధీశ్వర సమస్తమునకు యజమాని ఏకః అద్వితీయుడు ఏతత్ ఈ అనుప్రవిష్టః తదుపరి ప్రవేశించి బహుదా అసంఖ్యాకముగా యథా అంతగా ఆసీత్ నిలిచియుండును. హరే కృష్ణ. సో ఈ శ్లోకం యొక్క భావము చూసినట్లయితే తెలుగులో శ్రీల ప్రభుపాద్కి జై. ఆకాశ రూపమున విస్తరించి ఉన్న తన హృదయం నందు శయనించి ఆ విధంగా సమస్త సృష్టిని ఆ మహా ఆకాశము నందుంచి పలు జీవులుగా అంటే వివిధ జీవజాతులుగా వ్యక్తమయ్యడి వారు అతడు విస్తరించును. యోగేశ్వరుడును ఆదీశ్వరుడును అయిన కారణమున ఆ దేవదేవుడు తన పోషణార్థము ఎట్టి యత్నము కావింపనవసరము లేదు. ఆ విధంగా అతడు జీవులందరకు భిన్నుడై ఉన్నారు. హరే కృష్ణ. సో ఇది ఒకళ్ళు చదవండి మాతాజీ, మిగతా భాష్యం ఇంకొకరు చదవండి. హరే కృష్ణ. తరళాదేవి మాతాజీ అనువాదం చదవండి. హరే కృష్ణ ప్రభుజీ. భాష్యము బై శ్రీల ప్రభుపాద్కి హరే కృష్ణ. భాష్యం శ్రీమద్ భాగవతంలోని
పలు భాగముల యందు పేర్కొనబడిన సృష్టి స్థితి లయములకు సంబంధించిన ప్రశ్నలు వివిధ కల్పములకు చెందినవై ఉన్నవి. కనుకనే వివిధ జిజ్ఞాసులచే ప్రశ్నింపబడినప్పుడు వివిధ ప్రామాణికులచే అవి భిన్న భిన్నములుగా వర్ణితమైనవి. సృష్టికి సంబంధించిన నియమములు మరియు వానిపై భగవానుని ఆధిపత్యము అను వాని విషయమున ఎటువంటి భేదము లేనప్పటికీ వివిధ కల్పముల కారణముగా వానికి సంబంధించిన సూక్ష్మాంశములందు కొన్ని భేదములు ఉండవచ్చును. మహాకాశము భగవానుని దేహము అనగా విరాట్ రూపముగా పిలువబడినది కాగా సమస్త సృష్టులన్నీయును ఆ ఆకాశమునందలి అనగా భగవానుని హృదయమునందు నెలకొని ఉన్నవి. కనుకనే ఆకాశము అనగా స్థూల సృష్టికి తొలి వ్యక్తీకరణము మొదలుకొని ధరణి వరకు ప్రతిదియు బ్రహ్మము అనియే పిలువబడును. సర్వం ఖిల్విదం బ్రహ్మ అనగా భగవానుడు తప్ప మరి ఏదియూ లేదు, అతడు అద్వితీయుడు. జీవులు ఉన్నత శక్తి కాగా భౌతిక పదార్థము న్యూన శక్తి అయి ఉన్నది. ఈ శక్తుల కలయికయే భగవానుని హృదయం నందు విలసితమై ఉండు ఈ భౌతిక జగత్తు వ్యక్తీకరణమును తెలియజేయును. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. సో నెక్స్ట్ శ్లోకం చూద్దాము. హరే కృష్ణ ఒకసారి చదువుతాను నేను ముందు. క్రీడన్ విదత్తే ద్విజగోసురానాం క్షేమాయ కర్మాణ్యవతారభేదైః మనో న తృప్యత్యపి శృణ్వతాం నః సుశ్లోక మౌళే చరితామృతాని. హరే కృష్ణ. సో ఒక్కొక్క లైన్ చూద్దాం, చదవండి. హరే కృష్ణ. క్రీడన్ విదత్తే ద్విజగో సురానాం క్రీడన్ క్రీడన్ విదత్తే ద్విజగో సురానాం క్రీడన్ విదత్తే ద్విజగో సురానాం క్షేమాయ కర్మాణ్యవతారభేదైః క్షేమాయ కర్మాణ్యవతారభేదైః క్షేమాయ కర్మాణ్యవతారభేదైః మనో న తృప్యత్యపి శృణ్వతాం నః శ్రీ కృష్ణ. మనో న తృప్యత్యపి శృణ్వతాం నః మనో న తృప్యత్యపి శృణ్వతాం నః శ్లోకమౌళే చరితామృతాని సుశ్లోకమౌళే చరితామృతాని సుశ్లోకమౌళే చరితామృతాని శ్రీకృష్ణ. క్రీడన్ విదత్తే ద్విజగో సురానాం
क्षेमाय द्विजगोसुराणाम् क्रीडन् विदत्ते द्विजगोसुराणां क्षेमाय कर्माण्यवतारभेदैः मनोनुतृप्यते शृण्वतः नः माताजी వెయిట్ చేయండి श्लोकमूले वाणीमुक्त हरे कृष्ण వాణి మాతాజీ ప్రభు చెప్పకుండా చేస్తారు. क्रीडन् विदत्ते द्विजगोसुराणां क्रीडन् क्षेमाय विधत्ते कर्माण्यवतारभेदैः। हरे कृष्ण माता द्विजगोसुराणां क्षेमाय कर्माण्यवतारभेदैः। हरे कृष्ण क्रीडन् विदत्ते द्विजगोसुराणां क्षेमाय कर्माण्यवतारभेदैः। क्रीडन् द्विजगोसुराणां मनो न तृप्यत्यपि शृण्वतां नः मनो न तृप्यत्यपि शृण्वतां नः सुश्लोकमौले चरितामृतानि। हरे कृष्ण मनो न तृप्यत्यपि शृण्वतां नः सुश्लोकमौले चरितामृतानि। हरे कृष्ण प्रभु चदवंడి प्रभु हरे कृष्ण हरे कृष्ण क्रीडन् विदत्ते द्विजगोसुराणां क्षेमाय कर्माण्यवतारभेदैः मनो न तृप्यत्यपि शृण्वतां नः सुश्लोकमौलेश्चरितामृतानि। हरे कृष्ण सूर्यप्रकाश प्रभु जी। क्रीडन् विधत्ते द्विजगोसुराणां क्षेमाय कर्माण्यवतारभेदैः मनो न तृप्यत्यपि शृण्वतां नः सुश्लोकमौले चरितामृतानि। हरे कृष्ण हरे कृष्ण प्रभु जी। क्रीडन् विधत्ते द्विजगोसुराणां क्षेमाय कर्माण्यवतारभेदैः मनो न तृप्यत्यपि शृण्वतां नः सुश्लोकमौलेश्चरितामृतानि। धन्यवाद प्रभु जी। क्रीडन् विधत्ते द्विजगोसुराणां क्षेमाय कर्माण्यवतारभेदैः मनो न तृप्यत्यपि शृण्वतां नः सुश्लोकमौलेश्चरितामृतानि। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु। क्रीडन् विदत्ते द्विजगोसुराणां क्षेमाय कर्माण्यवतारभेदैः मनो न तृप्यत्यपि शृण्वतां नः सुश्लोकमौलेः चरितामृतानि। हरे कृष्ण प्रभु। हरे कृष्ण हरे कृष्ण क्रीडन् विदन्ते द्विजगोसुराणां क्षेमाय कर्मण्यवतारभेदैः मनो न तृप्यत्यपि शृण्वतां नः सुश्लोकमौले चरितामृतानि। हरे कृष्ण प्रभु जी। क्रीडन् विधत्ते द्विजगोसुराणां क्षेमाय कर्माण्यवतारभेदैः मनो न तृप्यत्यपि शृण्वतां नः सुश्लोकमौलेश्चरितामृतानि। हरे कृष्ण प्रभु जी। हरे कृष्ण हरे कृष्ण प्रभु जी।
హరే కృష్ణ క్రీడన్ విదత్తే ద్విజగోసురాణాం క్షేమాయ కర్మాణ్యవతార భేదైః మనో న తృప్త్యత్యపి శృణ్వతాం నః సుశ్లోకమౌళైశ్చరితామృతాని. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ క్రీడాన్ విధత్తే ద్విజగోసురాణాం క్షేమాయ కర్మణ్యవతార భేదై మనో న తృప్యతపి శృణ్వతాం న సుశ్లోకమౌళైశ్చరితామృతాని. హరే కృష్ణ హరే కృష్ణ. క్రీడం విదత్తే ద్విజగోసురాణాం క్షేమాయ కర్మాణ్యవతార భేదై మనో న తృప్యత్యపి శృణ్వతాం నమః శృణ్వతాం నః సుశ్లోకమౌళే చరితామృతాని. హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ క్రీడన్ విదత్తే ద్విజగోసురాణాం క్షేమాయ కర్మాణ్యవతార భేదైః మనో నా తృప్యతపి శృణ్వతాం నః సుశ్లోకమౌళాశ్చరితామృతాని. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. అయిపోయిందా ప్రభు? అవును ప్రభుజీ. హరే కృష్ణ. సో ఈ శ్లోకం యొక్క పదాల అర్థాలు చూసినట్లయితే హరే కృష్ణ క్రీడన్ లీలలను ప్రదర్శించుచు విదత్తే అతడు వనరించును ద్విజ ద్విజులు గోవులు పురాణం దేవతల యొక్క క్షేమాయ క్షేమము కర్మాణి దివ్య కర్మలు అవతారములు భేదైః భిన్నముగా మనః మనసు న తృప్యతి తనవి నొందదు అపి అయినప్పటికీ శృణ్వతాం నిరంతర శ్రవణము నః మా యొక్క సుశ్లోక మంగళకరమగు మౌళే భగవానుని యొక్క చరితము అమృతాని అమరము. హరే కృష్ణ. సో ఈ శ్లోకం యొక్క భావము చూసినట్లయితే హరే కృష్ణ ద్విజులు గోవులు దేవతల క్షేమము కొరకై ఉన్న వివిధ భగవత అవతారములు మంగళ చరితములను గూర్చియు వివరింపుడు ఆ దేవదేవుని దివ్య కర్మలను నిరంతరము శ్రవణము చేయుచున్నప్పటికీ మా మనసు లెన్నడును తనివి పొందబోవు అంటూ ఆ విదురుడు అంటూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. ద్విజులు గోవులు దేవతల క్షేమము కొరకై ఉన్న వివిధ భగవద్ అవతారముల
ఉన్న వివిధ భగవద్ భగవతారముల అవతారముల మంగళ చరితమును గూర్చియు వివరింపుడు. మంగళ చరితమును వివరింపుడు. ఆ దేవదేవుని దివ్య కర్మలను ఆ దేవదేవుని దివ్య కర్మలను నిరంతరము శ్రవణము చేయుచున్నప్పటికీ నిరంతరము శ్రవణం చేయుచున్నప్పటికీ మా మనసు ఎన్నడును తనివి నొందబోదు. మా మనస్సు ఎన్నడూను తనివి నొందబోవు. హరే కృష్ణ. సో ఈ భాష్యం చదవండి మాతాజీ, కొంత ఒక పారాగ్రాఫ్. హరే కృష్ణ. గార్లపాటి కృష్ణుడి మాతాజీ. నెక్స్ట్ క్లాస్ ఉంది కదా ప్రభు. హరే కృష్ణ. హరే కృష్ణ. చదవమంటారా ప్రభుజీ? చదవండి మాతాజీ భాష్యం. భాష్యం. శ్రీకృష్ణ భగవానుడు విశ్వరూపమునందు మధ్య కుర్మ నర నరసింహాది అవతారములందు ప్రకటమై ద్విజులు గోవులు దేవతల క్షేమమును కొరకు వివిధములగు దివ్య కర్మలను చేయును. ద్విజులు నాగరిక జనులు అయిన వారితోనూ భగవానుడు ప్రత్యక్షముగా సంబంధమును కలిగి ఉండును. ద్విజత్వము నొందిన వాడే నాగరిక మనుజుడు. స్త్రీ పురుషుల కలయికచే జీవుడు ఈ భౌతిక జగమున జన్మ నొందును. అలాగుననే మానవుడును తల్లిదండ్రుల కలయికచే జన్మమును బడియును. కాని నాగరికుడైన మనుజుడు ఆధ్యాత్మిక గురువు సంపర్కముచే మరి ఒక జన్మ నొందును. అంతటా ఆ ఆధ్యాత్మిక గురువే నిజమగు తండ్రి యగును. దేహము నొసగిన తల్లిదండ్రులు ఈ ఒక్క జన్మకే తల్లిదండ్రులు. తదుపరి జన్మమున వేరొక జంట తల్లిదండ్రులు కాగలరు. కాని భగవానుని ప్రతినిధిగా ధర్మపరుడగు గురువు ఎక్కడ ప్రభుజీ? వేరొక తల్లిదండ్రుల జన్మమున వేరొక జంట తల్లిదండ్రులు కాగలరు. కానీ భగవానుని ప్రతినిధిగా ధర్మపరుడగు గురువు మాత్రము నిత్య జనకుడై ఉన్నాడు. ఏలయన శిశుని ఆధ్యాత్మిక ముక్తి వైపునకు జీవితపు చరమ గమ్యము నడుపుట ఎన్నది గురువు యొక్క బాధ్యత. అనగా నాగరిక మనుజుడు తప్పక ద్విజుడు కావాల్సి ఉన్నది. లేనిచో అతడు పశుతుల్యుడు కాగలడు. దుర్గా మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. భాష్యం బై శ్రీల ప్రభుపాద కీ జై. మానవ దేహమును పూర్ణత్వమునకు వృద్ధి చేయుటకై గోవు అత్యంత ముఖ్యముగు జంతువు. ఏ విధముగా ఆహారము చేతనైనను దేహం పోషింపబడగలదు. కాని ఆధ్యాత్మిక జ్ఞానపు మర్మములను తెలుసుకొనున్నట్లుగా మానవ మేధస్సును వృద్ధిపరచుటకు ముఖ్యముగా ఆవు పాలు అవసరమై ఉన్నవి. నాగరిక మనుజుడు పళ్ళు, కాయగూరలు, ధాన్యము, చక్కెర, పాలు వంటి ఆహారము పైననే జీవించవలెను. అటువంటి ధాన్యాదులను ఉత్పత్తి చేయు వ్యవసాయ కర్మయందు వృషభము సహాయపడేటి కారణమున అది ఒక విధముగా మానవులకు తండ్రి వంటిదై ఉన్నది. ఇక మానవులకు పాలనొసగడి కారణమా గోవు తల్లి వంటిది. కనుకనే నాగరిక మనుజుడు గో వృషభములకు పూర్ణ రక్షణము నొసగవలసి ఉన్నది. దేవతలు అనగా ఊర్ధ్వలోక వాసులకు జీవులు మానవుల కన్నను అత్యంత ఉన్నతులు. జీవమునకై శ్రేష్టముగా ఏర్పాట్లు కలిగి ఉన్న కారణమున వారు మానవుల కన్నను అతి విలాసవంతముగా జీవనము సాగింతురు. అయినప్పటికీ వారందరూ భగవద్భక్తులు. ఆత్మానుభవము కొరకై ఉన్న నియమిత జీవనమునకు ప్రత్యక్షముగా బాధ్యులగు నాగరిక మనుజుడు
గోవు దేవతలు అని వారికి రక్షణ నొసగుట కొరకై భగవానుడు మత్స్య కూర్మ వరాహ నరసింహాది వివిధ రూపములందు అవతరించును. ఆత్మానుభవమునకై బద్ధజీవులందరూ అవకాశమును బడయు రీతిలో ఈ భౌతిక సృష్టి విధానమంతయు ఏర్పాటు చేయబడినది. అటువంటి ఏర్పాటు యొక్క లాభమును గొనినవాడు దేవత లేదా నాగరిక మనుజుడు అని పిలువబడును. అట్టి ఉన్నతమగు జీవనమును కొనసాగించుటకు సహాయపడుటకే గోవు ఉద్దేశింపబడినది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. నెక్స్ట్ ద్విజులైనట్టి నాగరిక మనుషులు గోవులు. మాతాజీ హరే కృష్ణ. వసంత్ ఐఫోన్ మాతాజీ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ. వసంత్ ఐఫోన్ మాతాజీ. శారదాదేవి చుండూరు. హరే కృష్ణ. ఇచ్చేసేయండి. నెక్స్ట్ హరే కృష్ణ మాతాజీ. ప్రభుజీ మాతాజీ చదవండి. ద్విజులైనట్టి అక్కడి నుంచి ప్రభుజీ. మాతాజీ ద్విజులైనట్టి నాగరిక మనుషులు గోవులు దేవతల రక్షణము కొరకై శ్రీకృష్ణ భగవానుడు వనరించు లీలలన్నీను దివ్యములు. మంచి చరిత్రలను కథలను వినుటకు మానవుడు కుతూహలుడై ఉండును. కనుకనే వికాసము నొందిన వాని అభిరుచులను సంతృప్తి పరచుటకై మార్కెట్ నందు పెక్కు పుస్తకములు పత్రికలు దినపత్రికలు లభ్యమగుచున్నవి. కానీ ఒక్కమారు పఠించగానే అట్టి వాంగ్మయమునందు ఆనందము చెప్పబడిపోవును. కనుకనే వాటిని పదే పదే పఠించుటయందు జనులు ఎట్టి అభిరుచిని కనపరచరు. నిజమునకు దినపత్రికలను వారు గంట కన్నను తక్కువ సమయంలో చదివేసి చెత్తకుండీలో పారవేదురు. ఇతర లౌకిక వాంగ్మయ విషయమునను అట్లే జరుగును. కానీ భగవద్గీత మరియు శ్రీమద్ భాగవతం వంటి దివ్య వాంగ్మయపు సొగసు ఎట్టిదనగా అవి ఎన్నడూను పాతపడవు. నాగరిక మనుషునిచే ప్రపంచమునందు అవి గత 5000 సంవత్సరములుగా చదవబడుచున్నను. అవి ఏమాత్రము పాతపడలేదు. విద్వాంసులకు భక్తులకు అవి నిత్యనూతనములుగా ఉండును. భగవద్గీత యందు శ్రీమద్ భాగవతపు శ్లోకములను నిత్యము వల్లించినను విదురుని వంటి భక్తులకు తనివి తీరదు. మైత్రేయుని తెలుసుకొంట పూర్వము విదురుడు శ్రీకృష్ణ లీలలను హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ శ్రీకృష్ణ లీలలను పెక్కుమార్లు విని ఉండవచ్చును. అయినను వాన్ని వినుటలో అతనెన్నడూనూ తనివి నొందనందున వాటినే తిరిగి వల్లింపమని కోరెను. శ్రీకృష్ణ భగవానుని మహిమాన్వితమగు లీలల దివ్య స్వభావం ఇదియే. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. నెక్స్ట్ ఉంది కదా వీళ్ళ క్లాస్ ఉంది కదా ఉంది ప్రభుజీ. బృంద మాతాజీ ఉంది కదా మాతాజీ. హరే కృష్ణ. బృంద మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఉంటుంది ప్రభుజీ. ఎండ్ చేయనా మరి? లేదు అంటే ఎక్కువ టైం పడుతుంది, కొంచెం పడుతుందేమో. ఇది పెద్దగానే ఉన్నాయి కదా, రేపు చూద్దామా? హరే కృష్ణ. ఓకే ప్రభుజీ. ఎందుకంటే ఇక్కడ ద్విజుడు అనేటువంటి వర్డ్ ఒకటి, ఇవి కొన్ని ఉన్నాయి.